আসসালামু আলাইকুম। সিলেটি চ্যানেল নাটক পরিবর্তনের সবরে স্বাগতম জানাইলাম। এই মুহূর্তে আমরা আছি সিলেটর জনপ্রিয় অভিনেতা শাহেদ মুশাররফ কটাই মিয়ার নামে যে কটাইবাড়ি রেস্টুরেন্ট, কটাইবাড়ি রেস্টুরেন্ট নিয়ে, কটাইবাড়ি রেস্টুরেন্টের সর্বশেষ কাজর আপডেট আপনারারে দেখাইলাম। খুব সুন্দর মনোরম পরিবেশ তৈরি করা অর কটাইবাড়ি রেস্টুরেন্টর। আমরা দেখলাম যে আমরা ঠিক সামনেই যার নামে এই রেস্টুরেন্টের নামকরণ, সেই শাহেদ মুশাররফ কটাই মিয়া ভাই আমরার সামনে। তো আমরা এই কটাইবাড়ি রেস্টুরেন্ট নিয়া তারার যে চিন্তাভাবনা, পরিকল্পনা বা কাজর যে অগ্রগতি, এগুলা নিয়া আমরা মাতমু, জানমু, আপনারারে জানাইমু এবং আমরা দেখাইমু পুরা রিসোর্ট ঘুরাইয়া। তো আমরা আগে একটু শাহেদ ভাইর গেছ থনে জানিলাইমু যে কটাইবাড়ি রেস্টুরেন্টর যে কাজর আপডেট, দেখা যায় দিনে রাইতে কিন্তু কাজ চলে, যে যত দ্রুত সময়ের ভিতরে পারা যায় আপনারার সামনে এই রেস্টুরেন্টটারে তুলিয়া ধরা লাগে। তো আমরা জানমু আসলে যে কটাইবাড়ি রেস্টুরেন্ট, যেটা আমরা দেখলাম কাজ চলমান, ইনশাল্লাহ কাজর অগ্রগতি অনেক বালা, দ্রুত কাজ আগুয়ার। আপনারা এই রেস্টুরেন্ট নিয়া আপনারার পরিকল্পনা বা এই রেস্টুরেন্টো আপনারা মানুষ যে আইবা, মানুষর লাগি কিতা কিতা সুবিধা থাকবো, সার্ভিস থাকবো, মানুষে কিতার লাগি আপনারা ইকানো আইতা, একটু কইবা আপনারা। আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আপনারা জানইন আমরা আট বন্ধু মিলিয়া এই কটাইবাড়ি রেস্টুরেন্টটা করছি বা কররাম। দিনে রাইতে আপনারা দেখরা কাজ চলে, কারণ কাজ চলমান, কারণ আমরা চাইরাম যে আগামী মাসর ফার্স্টর সপ্তাহের ভিতরে আপনারারে আমরা ইকানো আনাইলতাম এবং আপনারা দেখিয়া যাইতা। ইকানো একটা কারণে আপনারা আওয়া দরকার। আমি মনে করি যে অন্ততপক্ষে বিকাল টাইমে যে আমরা সময় কাটাইতাম, আপনারা দেখউক্কা আমরা একটু কিন্তু, ঠিক আছে। তো আমরা যে দেখউক্কা গাছগাছালি আমরা কিন্তু কাটছি না, আমরা প্রাকৃতিক যে শ্বাস প্রশ্বাসগুলা নিতা, বিশেষ করি ইকানো নেওয়ার মতো। এবং আপনারা জানইন যে একবারে সুরমা নদীর তীর, এই গুটাটিকইর এলাকা, পাসপোর্ট অফিসর সামনে একবারে সুরমা নদীর তীরে। তো সুরমা নদীর তীরে, মানে নদীর তীরে বওয়ার লাগিয়া মানুষর আসলে অনেকটা আশা আকাঙ্ক্ষা থাকে। পরিবেশ যদি পাওয়া যায় তাহলে প্রতিটা মানুষ আওয়ার চেষ্টা করইন। তো আমরা যেহেতু ইকানো সুরমা নদীর তীর ঘেঁষিয়া এই কটাইবাড়ি রেস্টুরেন্ট করছি, তো আমার গেছে লাগের যে বিকালের সময়টাও কাটাইলা, আর কিছু নাস্তা উস্তা করিয়া গেলা, যে নাস্তাগুলা আমরা দেখাইমু যে স্পেশালি কটাইবাড়িত ইগুলা আছে এবং খুব বেশি কমন কিছু রাখতাম না, আমরা চাইমু বেশিরভাগ আনকমন কিছু রাখার লাগি। যে এত দূর থাকি আমরার ভাই বইনাইন আইবা, কিছু বিদেশি মানুষও আইবা, যেরা দেশো আইবা, আইলেও চাইবা যে কটাইবাড়িত আই। তো এরা আইয়া কিতা অউ সিঙ্গাড়া সমোসা খাইতা নি, ইতা তো যেসার বাড়িতও আছে বা বাড়ির দোকানোও আছে। এর লাগি স্পেশালি কটাইবাড়ির কিছু খানি থাকবো, আপনারা আইয়া খাইয়া দেখিয়া যাইবা। ধন্যবাদ। আচ্ছা, আর একটা বিষয় অইলো, আপনারা রেস্টুরেন্ট কররা, যেহেতু আপনারার অনেক ভক্তবৃন্দ বিরাট, আপনারার লক্ষ লক্ষ ফ্যান ফলোয়ার, তো অনেকে আইবা। তো সবচেয়ে বড় জিনিস যেটা রেস্টুরেন্টর যে প্রাইসটা, প্রাইসর ক্ষেত্রে অনেকে দেখা যায় আইয়া বিপাকো পড়ি যাইন। তো এই ব্যাপারে আপনারার চিন্তাধারা কিতা? আমরার চিন্তাধারা অইছে কিতা জানইন নি, যে আমরা প্রতিজন মানুষ, যেমন আমি অইলাম গিয়া কটাই মিয়া, বুরু মিয়া, মদরিস ভাই, তফুর আলী ভাই, আক্কেল আলী ভাই, লুকমান ভাই, রুবেল ভাই, আমরা সব কিন্তু আমরা নাটকর মানুষ। আমরার কথা অইলো গিয়া যে ইকানো আমরা একবারে ব্যবসা করিয়া উড়াইলাইমু ইলা কিন্তু কুনু চিন্তাধারা নাই। আমরা মানষর একটা পরিবেশ দিতাম, আমরার নাম খাম, মানে হোটেলর নাম খামটা যেন আমরা বিশ্বর মাঝে ছড়িয়া দিতাম পারি, অউ হিসাবে আমরা কুনু মানুষে ইকানো বিপাকো পড়তা না আমরা থাকতে, কারণ আমরাও তো তারার মানুষ আর তারা আমরার মানুষ, কারণ আমরা আলাদা কেউ নায়। কিন্তু ইটা আপনারাও চিন্তা করতে অইবো যে কটাইবাড়ি রেস্টুরেন্টো যাইরাম, মানে কটাইবাড়ি রেস্টুরেন্টো গেলে আমরার মানুষরে পাইরাম। বুরু মিয়া কিন্তু আপনারার মানুষ, কটাই মিয়া আপনারার মানুষ, আক্কেল আলী আপনারার মানুষ, মদরিস ভাই আপনারার মানুষ, রুবেল ভাই আপনারার মানুষ, ডিরেক্টর লুকমান ভাই আপনারার মানুষ, তফুর আলী ভাই আপনারার মানুষ। এর মানে প্রতিজনর কিন্তু আলাদা আলাদা ভক্ত আছইন, যার ভক্ত আইন না কেনে, আইয়া দেখবা তান প্রিয় অভিনেতার এই কটাইবাড়ি রেস্টুরেন্ট। তো ইকানো আইলে আসলে তো অবশ্যই আপনারা ঠগা খাওয়ার প্রশ্নই উঠে না। ইকানো মাঝে আরো আমরা হেল্প করতাম যে কিভাবে আপনারা এই আমরার পরিবেশরে বজায় রাখি আপনারারে আমরা সার্ভিস দিয়া দিই। ধন্যবাদ শাহেদ ভাইরে। ইনশাআল্লাহ, কটাইবাড়ি রেস্টুরেন্টর সব আপডেট আপনারা সিলেটি চ্যানেল নাটক পেজো পাইবা, যেহেতু সিলেটি চ্যানেল এবং ঈশা মিডিয়া পরিবার বা সিলেটর যে আঞ্চলিক নাট্য অঙ্গন যেটা, এটার লগে সিলেটি চ্যানেল নাটক অঙ্গাঙ্গিভাবে জড়িত। মানে প্রতিটা আপডেট আপনারা পাইবা ইনশাআল্লাহ। আর আমরার লগে আছইন শফিকুল ইসলাম ভাই, সিলেটি নাটকর একজন নিয়মিত অভিনেতা সিলেটি চ্যানেলর, আর পাশাপাশি অইলো সিলেটি চ্যানেল, সিলেটি নেটওয়ার্ক প্ল্যাটফর্মর পরিচালক। আজকে তাইনও আইছইন কটাইবাড়ি রেস্টুরেন্ট দেখার লাগি যে কাজর যে অগ্রগতিটা। তো আমরা শফিকুল ভাইর গেছ তনে কিছু হুনমু কটাইবাড়ি রেস্টুরেন্ট নিয়া। আসসালামু আলাইকুম, সম্মানিত ভিউয়ার্স, আশা করি আপনারা ভালা আছইন, আর আমিও ভালা আছি। আর আজকে আমি আইছি কটাইবাড়ি রেস্টুরেন্ট, নির্মাণাধীন কটাইবাড়ি রেস্টুরেন্ট আইছি। আমরার সিলেটি নাট্যাঙ্গনের একজন উজ্জ্বল নক্ষত্র, কিংবদন্তি অভিনেতা জনাব শাহেদ মোশাররফ কটাই মিয়া ভাই। প্রতিনিয়ত আমরার সিলেটি চ্যানেল নাটকর মধ্যে তিনি ঈশা মিডিয়ার টিমর মাধ্যমে নাটক আমরারে দিয়া যাইরা এবং প্রতিনিয়ত তান এই যে আলাদা একটা প্রজেক্ট তাইন আতো নিছইন, তান আরও ছয়জন সহযোদ্ধারে নিয়া। তো সবসময় এই কটাইবাড়ি রেস্টুরেন্ট নিয়া তাইন আমরার লগে গল্প করইন, কটাইবাড়ি প্রজেক্ট নিয়া আমরার লগে গল্প করইন। তান যে ভবিষ্যৎ পরিকল্পনা এই কটাইবাড়ি রেস্টুরেন্ট নিয়া সবসময় আমরার লগে গল্প করইন এবং আমরারে সবসময় কইন আমরা আইতাম, অনুপ্রেরণা যোগাইতাম। তো তারই ধারাবাহিকতায় আজকে আমরা কটাইবাড়ি রেস্টুরেন্টো আমরা ইয়ার উপস্থিত অইছি এবং আমরা দেখলাম খুব সুন্দর একটা মনোমুগ্ধকর পরিবেশে সুরমা নদীর পাড়ে এবং খুব একটা মনোমুগ্ধকর পরিবেশে প্রকৃতির একটা যে অঙ্গরাজ্য, এই অঙ্গরাজ্যে এই কটাইবাড়ি রেস্টুরেন্ট নির্মাণাধীন অবস্থায় আছে এবং খুব শীঘ্রই আপনারার উদ্দেশ্যে জয়নাল ভাই। এই কটাইবাড়ি রেস্টুরেন্ট উদ্বোধন অইব এবং আশা করি আমরা ভবিষ্যতে এই কটাইবাড়ি রেস্টুরেন্ট আপনারারে ভালা কিছু উপহার দিতে পারবো। তো এই পর্যায়ে আমি আমরার এই কটাইবাড়ি রেস্টুরেন্টর একজন অন্যতম মানুষ এবং অন্যতম আমরার একজন সিলেটি নাটকর অভিনেতা, আমরার জয়নাল আবেদিন বুরু মিয়া, তানরে কিছু কওয়ার লাগি অনুরোধ করব। আসসালামু আলাইকুম। যে যেখান থাকি আমরার এই লাইভটা দেখরা, আপনারারে অনেক অনেক ধন্যবাদ এবং তার সাথে সাথে আপনারার ভালোবাসা আপনারার প্রতি থাকবো। আমরা এখনো কমপ্লিট অইছে না, কাজ চলের, আপনারা একটু দেখাইবা দর্শকরে। কাজ চলের, আমরা আশা করছি ইনশাআল্লাহ কয়েকদিনের মাঝে আমরা উদ্বোধন করে দিতাম। এর লাগি খুব জোরালোভাবে কাজ চলের। আর এখানে ইলেকট্রিক কাজ, সব অনেক কাজ। আর ইনশাআল্লাহ আপনারা আইবা এখানো, এখানো আমরা আপনারার লাগিও একটা জাগা করছি, আপনারা বইবা খাওয়ার লাগি, খাওয়ার পরিবেশ করছি। খানিটা মানসম্পন্ন একটা খানি, আমরা নিজস্ব, সব কিছু আমরা নিজস্ব নিজে। আমরা অনেকে, আমরা যেগুলা মাংস রাখমু, আমরা নিজে বাজার করিয়া মাংস রাখমু, গরুর মাংস আমরা নিজে গরু জবো করি রাখমু, আমরা সব কিছু রাখমু এখানো নিজস্ব ক্যাটাগরিতে, আমরা অন্য খান থাকি কিছু ধার আনতাম নায়। আর আশা করি আপনারা আইবা ইনশাআল্লাহ, কটাইবাড়ি দেখউক্কা আপনারা, অনেক সুন্দর করলাম আপনারার লাগি, আপনারা বওয়ার লাগি পরিবেশটা রাখলাম। ইনশাআল্লাহ আপনারার প্রতি ভালোবাসা থাকবো। আপনারা অপেক্ষা, আমরা আরেকটু দেখাইবা দর্শকরে, কাজ চলের। আর আমরার আরেকজন আছইন, আমরার পার্টনার আছইন, মদরিস ভাই। আমরার আরেকজন মদরিস ভাই। আমরার মদরিস ভাই আছইন। আপনে আউক্কা। ধন্যবাদ। হ্যাঁ, আর একজন সিলেটর জনপ্রিয় অভিনেতা, সিলেটি নাটক যারে আপনারা নিয়মিত সিলেটি চ্যানেলও আপনারা পাইন, আপনার শিপন ভাই মদরিস আলী চরিত্রে যারে নাট্য অভিনেতা যারে আপনারা চিনইন। তো আপনারা এই কটাইবাড়ি রেস্টুরেন্ট আপনারা কররা, আপনারা বিশাল একটা ফ্যান পেজ আছে, ফ্যান ফলোয়ার আছে, ভক্তবৃন্দ আছে, যারা আইবা অপেক্ষায় আছে, অধীর অপেক্ষায় যে কবে উদ্বোধন অইব কটাইবাড়ি রেস্টুরেন্ট। তো কটাইবাড়ি রেস্টুরেন্ট নিয়া আপনারার চিন্তা ভাবনা এগুলা একটু শেয়ার করবো আমরা। আসসালামু আলাইকুম। যে যেখান থাকি যারা সবরে আন্তরিক অভিনন্দন, ধন্যবাদ। আসলে আপনারা যে ধৈর্য সহকারে আমরার কটাইবাড়ি রেস্টুরেন্টর অপেক্ষা কররা, আমরা চেষ্টা করছিলাম ঈদের পর পরও আমরা ওপেনিং করতাম, কিন্তু দুঃখর বিষয় হলো আমরার যে কাম, আমরা যে ওপেনিং করি, আপনারারে যদি বইবার জাগা দিতাম পারি না, বইবার স্থান দিতাম পারি না, তাইলে তো আপনারা আইয়া ইনো একটা হয়রানি অইবা, আইয়া আমরারেও বকা দিবা যে তারা একটা রেস্টুরেন্ট করলো, আমরার বইবার জাগা নাই। বিধায় গিয়া আমরা বওয়ার পরিবেশটা করলাম, ইনশাআল্লাহ খুব শীঘ্রই আমরা ওপেনিং করমু, আপনারা দাওয়াত পাইবা, আমরা সোশ্যাল মিডিয়ার মাধ্যমে জানাইমু এবং আপনারা আর খুশি অইবা। আপনারা দেখবেন আমরার ওপেন কিচেন, আমরা আপনারারে কি জাত ফুড খাওয়াইরাম, কিতা বানাইরাম, আপনারা স্বয়ং চউখে দেখবা, কোনো ভেজাল তেল দিরাম নি, ভেজাল জিনিস ইউজ কররাম নি, আপনারা দেখতা পারবা। এর লাগি আমরা চাইরাম আপনারারে বিনোদনর পাশাপাশি ভালা একটা পরিবেশ দেই, যাতে আপনারা অবসর সময়টা অনো বইয়া কাটাইতা পারেন। সামনে নদী আছে এবং আমরা এখানো অইলাম নাটকর সাতজন পার্টনার, আর আমরার এই যে জাগার জমিদার আরো দুইজন হিসাবে আমরা নয়জন উদ্যোক্তা। আমরা এটা একটা স্বপ্ন নিয়া আমরা চালু কররাম। আপনারা দোয়া করবা আর আইবা। ধন্যবাদ। আসসালামু আলাইকুম। হ্যাঁ, ধন্যবাদ। আমরা আপনারারে দেখাইমু যে, 2 মিনিট। আমরা আপনারারে দেখাইমু যে কটাইবাড়ি কিন্তু যেই সবচেয়ে আকর্ষণীয় যে জিনিসটা, যে কিচেনটা, ওপেন কিচেন, যেখানো আপনারার লাগি যে খাবার দাবারগুলা প্রস্তুত করা অইব। আমরা বিশেষ করি যে খোলা একটা কিচেন, আপনারা দেখার সুযোগ আছে, আইবা, খাইবা, খাওয়া অবস্থায় দেখবা যে কিতা খাওয়ানি অর, কিতা ইয়া করা অর। ইনশাল্লাহ, এই দেখউক্কা যে কটাইবাড়ির যে কিচেনটা আমি আপনারারে দেখাইরাম, কাজ চলের, কাজ চলমান থাকায় হয়তো কিছুটা অগুছালো দেখা যার, কিন্তু খুব তাড়াতাড়ি, দ্রুত সময়ের ভিতরেই শেষ অই যিবো ইনশাল্লাহ, আশা করলাম। তো আমরা আপনারারে লাস্ট আপডেট যেটা আমরা জানাইমু ইনশাল্লাহ, আমরা সিলেটি চ্যানেল নাটকর মাধ্যমে বা সিলেটি চ্যানেলর মাধ্যমে আপনারা অবশ্যই জানবা কবে কাজ শেষ অর, কবে উদ্বোধন অর কটাইবাড়ি রেস্টুরেন্ট। তো এক সবরে আমন্ত্রণ জানাইরাম কটাইবাড়ি রেস্টুরেন্ট আইবা, আপনারা দেখবা, ঘুরবা, খাইবা। সুরমা নদীর তীর ঘেঁষা। আমি হয়তো আপনারারে এখন রাত্রে থাকার কারণে একবারে নদী দেখাইতাম পারলাম না, নদীর একবারে তীর ঘেঁষা, নদীর পারই এই রেস্টুরেন্টটা নির্মাণ করা অর। সিলেটর যে বেশ কয়েকজন জনপ্রিয় অভিনেতা, বিশেষ করি আপনারা যদি যার নামে নামকরণ কটাই মিয়া, তারপরে আছইন বুরু মিয়া, মদরিছ আলী সহ বেশ কয়েকজন অভিনেতা। তো সবাই ভালা থাকবা, সুস্থ থাকবা, আর ইনশাল্লাহ আবারও দেখা অইবো কটাইবাড়ির সর্বশেষ আপডেট নিয়া আপনারার লগে। ততক্ষণ পর্যন্ত ভালা থাকবা। আসসালামু আলাইকুম।